백산수 수원지를 가고 있어. 무서워서 이 색깔이 하얗지가 않네. 영상 찍어. 와, 신기하다, 신기하다. This is sexy. 저기 한글인데. 왠지 이름 속에 걷는 것 같아. 나리 끝 같아. 내가 나리 끝이 아닐까? 옛날에 거의 저쪽은 숙반 갈만가? 고기 굽는 냄새가 너무 맛있긴 한데. 가게인가? 식당이 있을 수도 있겠다. 저기 캐릭터네. 귀엽다.
오늘 이렇게 데크길을 만들었어. 오늘 진짜